వెల్కమ్ బ్యాక్ టు మై ఛానల్. అందరూ ఎలా ఉన్నారు ఫ్రెండ్స్? ఈరోజు చూడండి, నేను నర్సరీకి వెళ్ళాను. నాకు ఇష్టమైన చెట్టు ఇది మందారం చెట్టు. ఈ కలర్ అంటే చాలా ఇష్టము. నేను తెచ్చుకున్నానండి. మా ఇంట్లో ఆల్రెడీ ఉన్నది, ఇంతకుముందు చనిపోయిందనమాట. లాస్ట్ మంత్ చనిపోయింది పాపం. అందుకే నేను ఇంకో చెట్టు తెచ్చుకున్నాను. సేమ్ అలాంటిదే తెచ్చుకున్నాను ఫ్రెండ్స్. నెక్స్ట్ ఒక 2 ప్లాంట్స్ తెచ్చుకున్నాను. నెక్స్ట్ ఇది తెచ్చుకున్నానండి. ఇది ఇండోర్ ప్లాంట్ అనమాట. చూడండి, ఇది చాలా మంచి ప్లాంట్. సరస్వతి ఆకు అంటారు కదా, బ్రహ్మి ఆకు, సరస్వతి ఆకు. ఇది చాలా మంచిదండి. ఎందుకంటే దీన్ని ఎట్లా యూజ్ చేస్తారంటే మెడిసిన్లో కూడా యూజ్ చేస్తారు, అదేవిధంగా ఆయుర్వేదంగా కూడా వాడతారు. జ్ఞాపక శక్తికి ఇది చాలా మంచిదండి. రోజు ఒక ఆకు తినడం వల్ల మన జ్ఞాపక శక్తి అనేది పెరుగుతుంది. చిన్నపిల్లలకి, మాటలు రాని పిల్లలకి మనము ఇందులో తేనె ఈ ఆకుని కలిపి ఇచ్చామంటే పాటలు రావడానికి కానీ, లేకపోతే నత్తి ఉండే వాళ్ళకి కూడా చాలా బాగా పనిచేస్తుందండి. ఈ ఆకుని ఇండోర్ ప్లాంట్ అనమాట. ఇది బయట పెడితే చనిపోతుంది. దీనికి వాటర్ ఎక్కువ ఇవ్వాలి. ఇది ఎక్కువగా చెరువు గట్ల దగ్గర, మంచి నీళ్ళు దగ్గర ఎక్కువ పెరుగుతుందండి. ఇది పల్లెల్లో. నేను చాలా వెతికాను ఈ చెట్టు కోసము. నాకు ఎలాగో నిన్న నర్సరీకి వెళ్ళేసరికి అక్కడ దొరికింది. ఎందుకు మిస్ చేసుకోవాలని తెచ్చేసుకున్నాను అనమాట ఫ్రెండ్స్. మీరు కూడా ఈ చెట్టు ఖచ్చితంగా తెచ్చుకోండి. చాలా మంచిదండి పిల్లలకి, జ్ఞాపక శక్తికి. చదువుకునేటప్పుడు వాళ్ళకి జ్ఞాపక శక్తి తక్కువ అవుతుంది కదా, ఎగ్జామ్స్ అప్పుడు వాళ్ళకి చాలా బాగా పనిచేస్తుంది ఆకు. కంపల్సరీ ప్రతి ఇంట్లో ఉంటే మంచిదని నా ఉద్దేశం అనమాట. నేనైతే తెచ్చేసుకున్నాను. అక్కడ యాక్చువల్గా నర్సరీలో వీడియో తీద్దాం అనుకున్నాను, నేను మర్చిపోయాను ఫ్రెండ్స్. అందుకే ఇంటికి వచ్చిన తర్వాత తీశాను. ఇదన్నమాట ఈ చెట్టు గురించి. ఇంతకంటే నాకు ఎక్కువ తెలియదు, నాకు తెలిసింది చెప్తున్నాను. మెయిన్గా అయితే ఇది జ్ఞాపక శక్తికి, బ్రెయిన్కి సంబంధించిన యాక్టివిటీస్కి ఈ ఆకు అనేది చాలా బాగా పనిచేస్తుంది. సో ఫ్రెండ్స్, దీని బెనిఫిట్స్ చాలా ఉన్నాయి. మీరు కూడా తెచ్చుకొని ఇంట్లో పెట్టుకోండి, పిల్లలకి తినిపించండి. మాటలు రాని వాళ్ళకి చాలా బాగా పనిచేస్తుందంట. ఇదండి ఈరోజు వీడియో. మీకు నచ్చినట్లయితే ప్లీజ్ ఈ వీడియో లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ మీద క్లిక్ చేయండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.